컴퓨터에 이상이 생겼을 경우 먼저 수리업체에 맡기기 전에 몇 가지를 확인해야 한다고 전문가들은 조언합니다. 컴퓨터 내외부에 연결된 선이 제대로 끼워져 있는지 확인하고 본체를 열어 부품별로 사진을 찍어두면 수리 이후와 비교해 볼 수 있습니다. 어디가 고장났는지 첫째로 물어보시고 그거에 대해서 이제 거기에서 답변이 있으면은 요거의 가격을 물으신 다음에 너무 비싸다 싶으면은 다른 업체에도 문의를 해보시고 수리를 맡기기 전 컴퓨터 사양을 확실히 알아놓는 것도 도움이 됩니다. 뉴스와이 김수진입니다.